한 대 넘어 한 가로야 두 대 넘어 지중계야 건닛 같은 울어머니 속닛 같은 나를 두고 이메정도 조채만은 자석정을 끼고 간가 울아버지 제비든가 짐만 짓고 가고 없네 울어머니 나를 있던가 갈만 짓고 가고 없네 백색 같은 빛나기는 부모님 봉상을 입었던가 소복 탄자 곱게 하고 장다리 밭으로 날아 둔다 심을 시들 본배 주는 밤이 슬오기만 기다리고 고개 갇힌 춘향이는 이 도령 오기만 기다린다 어르신구나 좋네 저절새고 안이나 놀지는 못하리라 아멘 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 아멘